얇은 잠바 더 가져가나? 아니? 얇은 잠바 뺄까? 응. 엄마는 왜 나한테 밑으로 저로 살까? 어떻게 하냐면 내려갑니까? 당구에 가깝다. 힐링을 다 머리 그냥 뺐어야 되는데. 뭐라 했는데 안 빼줬어. 힐링 없이 오면 못 가지. 내가 오늘 없이 해봤는데. 안 들어가시면 쉽고. 이거 없이. 거기서 보이나요? 여기요. 밑에 있나? 네, 아니, 있나? 있습니다. 여기서 하고 있어요. 우리 밀가루. 우리 밀가루. 오, 예쁘다. 하나, 둘.